তোমরারে বিল দেই জানি আমরা। হ্যাঁ? প্রতি মাসে মাসে তো বিল নেস। কারেন্ট নেস কেনে? আগে দিনি। ও চাচা, কারেন্ট নিতাম না। ও চাচা, কারেন্ট নিতাম না। ও চাচা। না, নিচে, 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 নিচে। ও চাচা, কারেন্ট। ভাই, নে, বাসো না। বুড়া বেটা, হতো নষ্ট। কারেন্ট নিতাম না, চাচা। হায় রে, হায় রে, কারেন্ট অফিসো চাকরি লইয়া বড় ভুল করছি। যা গাইল হুনরাম, চিকন আলীরে পাই না, চিকন আলী পাইবে। স্যার, আইলাম। কই থাকো তুমি, তুমারে কিন্তু তুকাইয়াও মিলে না। না স্যার, ও 2 নম্বর লাইনো কারেন্ট দিলাম, 1 নম্বর লাইন বন্ধ। বন্ধ করছো। বন্ধ, সাতাইলা। আচ্ছা। সাতাইলা। ভালা করছো, আমি হুনতায় না কাহিনী। কাইল গেছিলাম অফিসো, দোকেরা গোলা বাজার। আর যাওয়া বাদে আমারে তো অফিসার করি কেউ জানে না, আমি তো কারেন্ট অফিসো চাকরি করি। আর রে ভাই, কারেন্ট নিছে কিনা নি? এক গাইল আরম্ভ করছে কিতা, আমি কল্লার তলে দিয়া চুপচাপ আইছি। মানে আমার ফোন দিতে দিতে মোবাইল অফ করি দিছি আমি। জানোর জ্বালায় মোবাইল অফ করি দিছি। ভালা করছো, ভালা করছো, ভালা করছো। শান্তি অইলাম না। তো 2 নম্বর লাইন কারেন্ট দিলাম, 1 নম্বর লাইন বন্ধ করলাম। 2 ঘন্টা কারেন্ট আছিল না এই লাইনে। ই আবার কে বা? দেখো, ও তো মানে হন্দি রাখিবা। হ্যালো। ভাতিজা নি রে বো? জি অয়, কে কইরা? চিনরায় না নি, আমি তুমার এক চাচা। কউক্কা চাইন। এমপি বা? এমপি সাব কইরাম। হ্যাঁ, জি, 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 এমপি সাব, কউক্কা, কউক্কা। ও, 1 নম্বর লাইনো মনে করেন কারেন্ট নিছো কিনা কিতা রে বো, বড় অশান্তি করে কিতা জানো। কথা এমপি সাব, কেউ 2 নম্বর লাইনো কারেন্ট নাই, কেউ 3 নম্বর লাইনো কারেন্ট নাই, কেউ 4 নম্বর লাইনো কারেন্ট নাই। অখন আমরা করতাম কিতা? আমরা এমন এক বিপদো পড়ছি, ইবায় এমপি দেয়, আপনি সাব ফোন দেইন, ইবায় চেয়ারম্যানে ফোন দেয়, ইবায় মেম্বারে ফোন দেয়, ইবায় জনগণে ফোন দেয়। ও বেটা, ও বেটা, কোন বেটা? ইগদু কুলাউড়াতেই বাদে সর দেখাইন লাগিলে আমারে। কার লগে মাতরে টের পাইরে নি? বুঝলাম, টপ্পারি লাইনটা দিলা। আমি বুঝলাম আপনার কথা, বুঝছি। ও, 1 নম্বর লাইনে টপ্পারি দিলা আর মাতিস না। ঠিক আছে, এমপি সাব, আমি দিলাম। আচ্ছা, আচ্ছা, একটা মিনিট সহ্য করুক, আমি দিলাই আপনার লাইন দিলাই। ওকে, ওকে, ভালা থাকো ভাতিজা। ওকে। জীবনে যাও, চাকরি টিকাই থইলে। আমরা তো তোমারও যাইবো, আমারও যাইবো চাকরি। ইবায় 2 ঘন্টা বন্ধ করে রাখি। কুনতা করার নাই, এমপি ফোন দিছে, সকাল যাও তুমি। স্যার, বুঝলেন, আপনি তো জানেন না, গ্রামো গেলাম, ও গেলে না বুঝতে পারতা। গ্রামরটা পরে বা, এমপি নু চাকরি খাই দিব। আমি দিলাম। গ্রামো গেলে না মানুষে উড়াই দিব, উড়াই দিব, এই বউ বা গালাগালি করবো, এটা সহ্য করা যায়, কিন্তু চাকরি যাওয়া সহ্য করা যায় নি। স্যার, দিয়েছি। দিয়েছো নি? ভালা করছো, ভালা করছো। চাকরি টিকাইতে অইলে ইতা লাইন দেওয়া লাগবো, নাইলে তোমারও চাকরি যাইবো, আমারও চাকরি যাইবো। জান শেষ। আর এক কাম করো, আমরা তো মাস আইছে না নি? টিয়া। ও কালকে যাইও কি, যার মিটার আছে, ও গ্রামো গিয়া তুমি ও বিলগুন টুকান দিয়ে দিও। আচ্ছা, আচ্ছা, ওই না আমি। আচ্ছা, অখন পাই, অখন পাই যাইবা। তখন একটু রেস্ট লইমু, যা আরাম পাইলাম না তো। রেস্ট লইতা তো ঠিক আছে, যাও, রেস্ট লও, যাও। আচ্ছা, তো যাই স্যার। আসসালামু আলাইকুম। আরে, 1 ঘন্টা বাদে ও 3 নম্বর লাইনটা দিলেই। আচ্ছা স্যার। আর না, এরা আমরা ইয়া গেলা, করবো, মাতামাতি করবো। কিতা বা বন্ধু? কিতা বন্ধু, বালা থাকতাম কিলা কও চাই? রাইত অইলে ঘুম অয় না, কারেন্টে সাতানি সাতার, বুঝছো নি? গুন্তরে পাইলে আড্ডি গুড্ডি ভাইঙ্গা দলা কইরা তুমার টাইন আমি দিমনে। আড্ডি গুড্ডি আমার টাইন কিতা দিতায়? আমি নিজেও আড্ডি গুড্ডি দেওয়ার মানুষ পাইরাম না তুকাইয়া। অখন ইতা কিতা কইতাম রে বা, আমি আসলে কেউরে গালাগালি করি না, ইতা আমার না পছন্দ, কিন্তু কখন আইজ গাইল্লানি লাগে। ডুম ডুকলা ইতর মেতর কি কাম করছে, আস্তা রাইতর মাঝে আখতা থাকি ফেনে ঘুরে, আখতা বন্ধ অয়। আমি কই ইতা মানে জিন্নাতে করে উড়ে না কিতা যে আখতা ঘুরে আখতা বন্ধ। বাদে দি কারেন্ট নেয় আর দে, নেয় আর দে। হারা রাইত তুমার চউখ দেখলাম, বাবা, হরিণর কইলজার লাখান লাল অই গেছে, মনে অয় ঘুম কম অইছে। আমারও চউখ লাল আছিল, সকালে কত সময় ঘুমাইয়া চউখ ঠিক করছি। কি কাম করে? ইবার তো বিল নেওয়া তাইলে কুনখান করমু? হয়তো বিল ইগুর ফিটিত শিল মাইরা দিমু, আনে কুনখান করমু ইবার? ইবার মিজাজ পুরা গরম, পুরা গরম। শিল তো মারবায় বালা কথা, তারে পাই আমি, কারেন্টর ওগুরে তো পাই না নি। দুগু থাকি যে কুনু এগু পাই, পিচ্ছা দুয়া যে টুকা দেনি, টুকা দেনি নেয় না নে। এই নুন বাড়াইলায়। এ তো অশিক্ষিত বুঝে গেরাম হকলতে বাড়াইলা, গুরুত্ব বাড়াইলা, আঙ্গুল দি টিপা মারি। আমি অখন আমার পুরানা এখান কথা কওয়া লাগে, আন্তাজ আলীর। কওয়া লাগে, ঘুরাইয়া চাবা মারমু বাড়ি, ফালাইমু নিয়া বাউন্ডারিত, ইবার দেখবো কারেন্টর ফাইনতে আন্তাজ আলীর হকল বেটাই। সাহস তো আছে তোমার আর। সাহস কি? দেখতে এসে করতে গিয়ে আইলো না। ইয়াল্লা, ইলা কুনুদিন আবার অইছে নি? খবরদার, ইতা মাত কত দৌড় দিলা, শরম দিও না, মানষে না অইলে আস্তা আস্তা শুনি। শরম, সাহস আছে। আচ্ছা, আচ্ছা, আইও, আইও, চলো। আটতে আটতে পাওর মাঝে বেদনা অইলিছে। রাস্তা দেওয়ার আগে দিলাইছে মিটার, সিফায় সাফায়। অনো দেখিলে একটা মিটার আছে, ওটা লেখিলে। আরে বা, অনো বই দিছে, গরম লাগে। আমারও গরম লাগের, আমি তো পাঞ্জাবি কইতাম পারি না, কিতা লাগি বন্ধু জানো নি? আমি তো কইতাম পারি না, বিচার আদালতো নেয় আমারে মানষে, 10 খানো নেয় বিচারো, উঠতে চেয়ার দেয় আমারে। কেন তো তুমি জানো? না, না, আমি আরো বুঝলাম গরমে মনে হয় তোমার আড্ডি নরম অই যায়, এর লাগি মনে হয় তুমি পাঞ্জাবি। না, তে তো ইতাই খাইলে আড্ডি নরম অয় বেশিরভাগ। ইতা খাই না, আমি ইতা ঠেঙ্গা না করছে। আর তো বেটিন্তে খাইলে না, আমার লোভ যায় গা। বেটিন্তর তো এর লাগি আর কি। তখন কিতা অবস্থা তোমার? না, না, আর অবস্থা ভালা উলা নাই। কোনখান করমু রে বউ? ইবার খালি যদি কারেন্টর অফিসর উপর যদি আমার আগেদি পড়ি যায়, তে তার বেড লাক, তার বেড লাক, তার জিন্দেগি খালাস। আর আমি, হায় রে, আমার তো বাদাম তো বুঝছো তুমি। মারতে, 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 মারতে লাস্টে জুতা দিও মারি। আল্লাহ, ইটা কি জাতর মাত রে বাবা, থামাই। অখন কিতা করো, যাওগি? তুমি তো ইটাই কই। আর বাজার যাইতাম আছলাম, যে গরম রোদ, তুমি আইতে গেলে নি, আমি মারো যাইমু, স্টক কই দিয়া। আমি অখন যাইমু বাড়ি মুখা। যাওগি, যাওগি, আর আমিও দোকানো যাইতাম, বললো, এটা ঠান্ডা আনতাম আইবো। ঠান্ডা কি করবি? আচ্ছা, আচ্ছা, যাও। ওকে। যাও, যাও, আমি দোকান থেকে এটা ঠান্ডা লইবো। কিতা করবো? ই খাতা খান লইয়া কিতার লাগি গাউয়ে গাউয়ে আটায়? কিতা অইছে? তুমি জানো না নি কিতার লাগি আইছি? বিল লেখাত আইছি, কারেন্টর। বিল কিবা তো আইজ লেখাইলেই বাইরে, আরে এই অবস্থা খারাপ, কার কার বিল লেখছত? ক। ভাই, অনো এক মিটারো লেখছি, অনো এক মিটারো লেখছি, আপনার মিটারো লেখাত আইছি। খবরদার কইরাম, তুই যদি আমার বাইরে করে যাইবে, ঠেং ঠুং ভাঙিলু বাইরে। আস্তা রাইত কুনু ঘুমাইছি না, কারেন্টর বিল লেখতে আইছো তো না। অবস্থা খারাপ। আমি তো পাইরাম না, আমি তোমরার অফিসো যাইমু। গিয়া কিবা ইটাইয়া হাত দি গেলাস, লাস ভাঙ্গি। ভাই, কিতা অইছে, কিতা অইছে ভাই? চুপচাপ, চুপচাপ, ও ভাই যাগি, চুপচাপ যাগি। গিয়া আমার বাড়িত যাইবে, অবস্থা খারাপ করিলিমু। কিন্তু চিনোস না, আন্তাজ আলী আন্তাজ পাইছত না। তা বাইতে, তা বাইতে, এবারে নাকারির মগজ মগজ বাগালি, চিনোস না তুই আমার। আন্তাজ ভাই, আইও, আস্তে আস্তে আইও। আরে, ডর, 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 ডর করে। কিতা কবা? হায় রে হায়। আও। আইছি, আইছি। পার অইছি রে বা। হায় রে, কারেন্টর এক জ্বালা রে বা। কিতা কইতাম? অনো জিরাইছিলে কত সময়? অনো জিরাও বউ। ইয়া, তার পাইতাম তো কুলসি যা তোর দূর পার অইলাম রে। ইয়া, মা। হায় রে হায়, ইয়া মাবুদ, কিতা কইতাম রে বা, ঘরো শান্তি নাই। ঘরো গেলায় নাকি কারেন্ট? আইলা বাড়ি আবার দিলা কারেন্ট। এই, এ সফির উঠ, আমার এখন মনে অইছে। কিতা উঠতাম জানো, মানে অশান্তি করে রে বা। সম্ভবত কারেন্টর অফিসে মনে দুগু রাখিলিছে আল্লাহর গেছে দোয়া করার লাগি। খালি বাতাস দিত আর কারেন্ট। কারেন্ট নিত। সম্ভব। আমার গেছে লাগে ওলা হান অইতো পারে। কিতা খবর? বালা নি? বালা আছইন। আপনারা বালা আছইন নি? বালা, কিলা থাকতায় রে বা বালা। দেখছো নি কারেন্টে হালত করে। আখতা থেকে ফ্যান ঘুরে, আখতা বন্ধ অয়। কি হালত করে ওরে বা, কি হালতটা লাগাইলো কারেন্টর। বেদান জানো তো বিল তো ঠিক মতো দিরাম ওবা। না দিরাম না। দিরাম, আর তোমার ই দাড়ি ইড়ি পাকলো কিলা? আমার দাড়ি পাকছে রে বা, ইদানিক পাকি গেল। বুঝছো নি? ও কারেন্ট দে, হে ঘরো যাই। হে কারেন্ট নে, আবার দৌড় মারি পানিত আই। আবার দে, আবার যাই। ওটা করতে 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 আখতা দাড়ি পাকি গেছে। বুঝছি তোমার। বুঝছো নি? ও ফাইন্যা আর গরমে দুইটা যাতাইয়া যাতাইয়া দাড়ি পাকাইলিছে। পাকাইবো, পাকানির কত। আমারও মাঝে মাঝে একটা চুল টুল পাকি যায়। ই গরমর মাঝে কিলা খান ভাই শার্ট একটা পিন্দা আটতে বা। ইয়া মাবুদ। তা হয়, কারেন্ট বারেন্ট থাকে না, তো গাছর তলে, বাঁশর তলে আটরাম। এ হুন, বন্ধু, আমি এখন কথা কই। আমার বউ কাইল হারা রাইত তোমার একবারে ঘুমাইছে না, কারেন্ট যাইবার নিচে খালি পাইলে, খালি পাইলে, ইখান তুমি কইতায় কিতা আমার, ইখান তো আমি জানিও। তোমার বউয়ে যে মায়া করইন তোমারে। বুঝছো নি? আরো তোমার বউ হুনি রে বা। আমার ভাই সাহেবর বউ তো সুন্দর, ফাইলাইছি, ফাইলাইছি নি রাইত না? ইটা নাই। ইটা ফাইলেই তো ভাই, আস্তা রাইত নিজে উস্তা ফাইল দেওয়া লাগে। হায় রে দুর্গতি রে, হায় রে দুর্গতি। কিতা, না, আস্তা মুখে আসি আইলো। না, কেনে কইলাম জানো নি? তোমার বউ আদিল গিলা সুন্দর সুন্দর নায়, আমরার বউ সুন্দর। সুন্দর আছে, এর লাগি তো ফাইলেই তো না নি, এমন কোনো কথা হইল নি। মাই, মাই সুন্দর আল্লাহ মনে অহংকার করে, তুমি ফাইলানি লাগে। না, না, ইটা মাইনা নেওয়া যার না। মাই তো এই বিষয়ে কিচ্ছু। মাত তো, না মাত হইব কিলাখান। মাত আমরা ওই দেখো, গরমর জ্বালায় দাড়ি পাকি গেছে, তারপরেও বউর মায়া কমছে না, বুঝছো নি? আর তুমি কও তোমার বউয়ে ওটা করে, ওটা করে। এ? তোমার বউয়ে অত মায়া করে, আমি আস্তা রাইত ফাইলাই। ফাইলেই ও তাই মুর ফাই না। আজ যাইমু গিয়া কইমু বুলে তোরে খারাপ বউয়ে অত মায়া করে। শর্টে যাও, শর্টে যাও, সকাল যাও, সকাল যাও। বাদন দিও। মাইক লাগে, দিলাইছে। আমরা তো খারবা দিব। এ আলো কই রে? এ আলো। ও ভাই, চাই। আস্তা রাইত ঘুমাইলি নু, অখন ঘুম কিতা? কিতার লাগি তো চিল্লাইয়া? তোমার লাগি নানি, ঘুমাইতাম পারলাম না। কিতার লাগি ইয়া সারলাম চিল্লাইরায়? আস্তা রাইত নু ঘুমাইলে? আস্তা রাইত ঘুমাইছি। হ্যাঁ। ও সোনা মাই গো, তে আমি তো আস্তা রাইত ঘুমাইতে, অখন ঘুমাই হে। সারা রাইত ধরি কুনু কারেন্ট আছলো না। কারেন্ট নাই তো ঘুমাইতাম কিলা? গরমর জ্বালায় এখনো ঘুমাইতাম, যাই হোক, শান্তি একটা ঘুম আইছলো, তাও তুমি এই ডাকে তুলিলে। তুই একলা ঘুমাইছত নি? আমিও তো, কারেন্ট তো অখন লাগিও নাই, আমিও তো আস্তা রাইত ঘুমাইছি না, সকালে তো উঠে গেলাম। মাই, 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 দেখরায় নি? তাইন বুলে ঘুমাইছইন না। তে ঘুমাইছে কে? আগ রাইতে তো তুমি ঘুমাইছলা, এই সময় আমি ঘুমাইছলাম নি? এই সময় তো তুমি ঘুমাইছলা, চোখ ভইরা ঘুমাইছলা, কারেন্ট আছলো, ফ্যানও চলছিল। আর আমি সময় ঘুমাইছি, কারেন্ট আছিল না, ফ্যানও চলছিল না, রাইত দুই উজাগরি করছি। এই, তুই তো ঘুমাইলে, আমি আস্তা রাইত ফেল দিলাম, তুই আদে মিছা মাততে গেলাম। ও হুনো, আমি তো ঘুমাইছি। তে আমি ঘুমাইলে তুমারে ফালাইছে কেটায়? আমি তুমারে ফালাইছি, আর তুই টেনশন, তুই এজন্য ঘুমাইছ না, কথা কইছ না। সকালে উঠে মাথা ভালো হয়ে গেছে। তুই কইতে পারছ না, তুই কইতে পারছ না, আমি যে ফালাইছিলাম, আর তুই ঘুমাইলে, আমি ফাইলে নি, কারণ তুই ঘুমাইলে। আচ্ছা, এই তুই ঘুমাইলে মাত না, গরো, গরো, গরো। এমনি ঘুমাইছিল, আসলে লিং লিং যে দিন দিন করে। কোথায় লাইটটা কিলা অন করতাম? ঘুমাইতাম পারছি না। আর তার এক রাত বক বকে শুরু করে। আজকে ইবা আইতো পারনি, কারেন্টর বেটায় আইবা। আমার দ্বারা তুই বা কারেন্টর নিয়ে যাও তো আসাই তুই বা। কারেন্ট নিয়ে যা কইতা হয়, কারেন্ট তো দেয় না, ঘুমাইতাম কিলা। আমি চিন্তা করি আমার খারাপ রাগ করতাম, খারাপ রাগ করতাম, না আমার রাগ করতাম। আপা, অনো মিটার কুনো না আপনার? কিতা রে ভাই? আপনার মিটারটা। মিটার? জি। ও না, ও না, ও না, মিটার, ও না, ও না, ও না। না, না, আপা। গরম লাগছে নি? জি। পানি নি খাইতা নি? জি না, পানি খাইতাম না। পানি খাইতা নাই? তো বউ নো, খাইবা নি? জি না, মিটার? বইতাম না, আপনি মিটারটা দেখাইলে, আপনি বিল দেখতাম। মিটার তো অনেকটা যাওয়া লাগে তো। অনেকটা যাওয়া লাগে। মিটার তো পাইবায়। ও ভাই। আপা, আমার কিতা ভুল হইছে? ভুল? আমার ভুল আছে নি? এই, ভুল তোর না তো খার, হ্যাঁ? কারেন্টে দেয় না প্রতিদিন, ঘুমাইতাম পারি না, হ্যাঁ? রাইত তুলে নেই কারেন্ট, হান্দায় ফতায় বিকালে, সকালে কারেন্ট নাই। ও, আপা, আমার ঘুমাইতাম কোন সময়, হ্যাঁ? কোন সময় ঘুমাইতাম? আমার কথা হলো, আপা, কারেন্ট তো আমি নেই না, আমার স্যার তারা নেই। তো তোমার হেডরে গিয়া কইয়া দিও যে ই দিন হাঞ্জা ফতা যে কারেন্ট নিয়া বই থাকো, মানষে ঘুমাইতো কোন সময়? হ্যাঁ? আর এই শান্তি নাই, কারেন্ট কিতা আনছিলাম, ও তো অশান্তি করার লাগিয়া। জি না, কারেন্ট তো আমরা একটা সমস্যার কারণে আমরা কারেন্ট নাই। সমস্যার কারণে? জি। সমস্যা তোমরা। ইগো কোন জল লাগনি দাঁড় হইলাম যে আমি তো চাকরি আর করতাম না, এই তো চাকরি আর করতাম না। হ্যাঁ? হদি কান্ডর গুয়া। আই জুতা দি তারে বাইরে, একটু আজ তার ফিট আমার দিলাইছে, আমার জুতার গেছে দিলাইছে। আজ তার ফিট আমার জুতার গেছে দিলাইছে। কিতা রে, কিন্তু তোর কান্দা দেই, তাই কিতা রে? এই, এই, কিতা? এই, কিতা? আচ্ছা, ও বাড়ি গেছিলাম, এক বেটা আমার দৌড়ে আইছে। তোরে দৌড়তে পারে বেটা, আর আমি কিতা করমু তোরে? এ, কারেন্ট আসতে পারে না। আরে ভাই, দিন। ভাই রে, আমি তারে জুতা দি তারে বাইরে ঠিক করে দিল। দেখ, কিতা লাগি গেছে তো? ও? আরে পাইছি না, তারে জুতা দি বাইরে আমি তারে ঠিক করলাম নে। আমি রাইতে তো ঘুম না রে, এ বলে কারেন্ট বিল লাগি আইতো। আরে আমি পাই দেখি, আবার গিয়া পাইনি তারে। স্যার। হ্যাঁ, কে কবে? স্যার, আমি চাকরি করতাম না। কিতা অইছে, সিকদার আলী? স্যার, বেটিন্তে ঝাড়ু দি ফিটে। বুয়ে জুতা দি ফিটে, কেউ বড় হইলি, স্যার, আমি তো চাকরি করতাম কিলা, আমারে ফিটি লাগে গেলাম, কারেন্ট দেই না করে। আমি একটু অসুস্থ। তাপ উঠছে, বুঝছেন নি? ডাক্তার তো নাইছে, কিতা অইছে, চাকরি করতে না আনি। ফুরন দি, ফুরনর বাড়ি, জুতার বাড়ি, কেউ বড় বা হইলিব, কিতা করতাম, স্যার? তুই সহ্য করিলা 2-3 মাস। গরম যার কি, ঠান্ডার দিন আইলে তো নাক টাঙ্গাই, তুইও ঘুমাস, আমিও ঘুমাই। আমরা মাসে ছাতাই নি। ও যে কারেন্ট নেয়া বললে না, আমার এই রাওয়া যে ফুরন দি বেটতে পারি। আচ্ছা, একটু কষ্ট করি, একটু কষ্ট করি, ভাই, কিতা কইবো? আমিও, তুই যে চাকরি করস, আমিও চাকরি করি। আমরা দুইজনও স্যার, আপনি তো গ্রামও যাইন না। গ্রামও যাই না, আমি তো তোর বাড়ি খেয়াল নজর রাখি রে বা সবসময়। এখন তুই কষ্ট মষ্ট করে থাকি যা। আর ও গরমটা থাকবো, গেলে কি তুই ঠান্ডা, আমিও ঠান্ডা। আমরা কোনো টেনশন থাকতো না। আচ্ছা, স্যার, আপনি যেহেতু ঝামেলা থাকি মানুষের। আপনি যেহেতু রিকোয়েস্ট করেন, আচ্ছা। আচ্ছা, ঠিক আছে, তুই থাকি যা। কামড়ে চাকরি ছাড়া, চাকরি ছাড়লে আর চাকরি পাইবি নি? আরো 6 মাস লাগবো ঘুরাইতে ঘুরাইতে, বুঝছো নি? ও বিল যে করো, ও যে লিখে আনছিলে নি? জি, তুরা তুলে আসি, আর তুরা বাদ দিলে। বিলর কাগজ গুন দিয়াইও বাড়ি বাইরে, বুঝছো নি? ভাই তো অসুস্থ, তাপ উঠছে, ডাক্তার তো মাত্র আইছি। তা বিলর কাগজ গুন দিয়াইও, হ্যাঁ? আচ্ছা, স্যার। তাহলে স্যার, সালাম আলাইকুম, স্যার। আমার শরীর খারাপ, ঘুমাইতে হবে। বাতাস? বাতাস কই পাইতায়? ঘর তইয়া সন্ন্যাসী আইলাম গাছতলাত বারইয়া, এর বাদেও বাতাস নাই। বাতাস খাইতে? এ আলো, এ আলো। এ? ভাই, বাতাস ঘর তুকাইলাম, তোরে পাই না। আচ্ছা, কিলা, তে আমি নু বাতাস খাওয়ার লাগিও না, বইতাছি ইয়া। বউ। কিতা কইছেন? তোরে তুকাইলাম পাই না, তুই গাছর তলে কিতা করো? অত বাতাস খাইরাম, আর দুঃখর কথা কারেও কইতাম কওছাইন। তুমি জামাই, তুমারে কইলাম। ও শীত, শীত যাওয়ার পরে তোমারে আমি কইছি যে টাইপিএস লইয়া ঘরো তো। তুমি কিতা করলায়? আমার কথা তো হুনলায়ই না। আমি জানি কারেন্টর সময় ও গরমর দিন আইলে কারেন্টর তা হবো। তে তারা ও এক জাগা দিব, আবার একটু কয় লইয়া দিব। আইপিএস গো আনিলে তো আর অত গরম খাওয়া লাগলো না নে। ও, শুনো, আইপিএস? কে? পাড়া কাটার তুলে বইয়া লাখর স্বপন দেখরায়। ও, হুনো। টেকা কিতা আমি বানাইও নাই নি? বানাইতে এখানে। পাড়া কাটার তো থাকতাম না, আমরা তো আল্লাহ আমরা কম দিছইন নি, হোসাইন। আমরা তো চাইলে আইপিএস আনতে পারতাম। তোমার তো কিপটামি জ্বালায় আর ভালা লাগে না কি আরে। ও তো গরম খাইরায় জানে, গরম খাইয়া কিতা না শান্তি পাইরায় নি? আমার কাছে টেকা উকা নাই, আইপিএস যে আনতাম, টেকা নাই। এমনিও বলা। তে গরম খাও, শান্তির গরম খাও। কারেন্ট নাই, কারেন্ট আছে, কারেন্ট দিব নে। মনে তো কর, ও ফুয়া ঘুরে নানি। আজকে তো দৌড়াইয়া। এই কারেন্টর বিল নিতো আইছে, বুঝছো নি? বিল নিতো কি আমার বাড়িত থাকি, কারেন্ট না দিয়া। তারারে না, তারা হেডরে পাইলে ওখান তো হুরুন দি বাইরিলাম নে। ও বাতাস, গাত তো লাগের না। গাছের পাতাও লড়ে না, গাত লাগতো কই থাকি। ও তো কিফটার, কিফটার শোনা। ওই স্যার, বাতাসর সামনে যাও, গিয়া ভাত লও। ভাত খাইতায়? ওই। ভাত যে খাইতায়, গলা দিকে যাইব নি? গরম লাগতো নায় নি? পাখা নাই, তুমি পাখা দি পাইলি, ভাই, আমি খাইমু। ও, শোনা, শান্ত করে, তুমি খাইতায়, আর আমি তোমার পাইলাম না নি? পাখা আছে নি? পাখা নি, কোন চুরাই করে চুরাই নিছে এই পাখা? পাখা পাইতাম কই থাকিয়া? পাখাও নেই কি, দেখি কোন দিন তোমারে নেই কি? আমার পাখা নেই কি করতে নেই? কোন লইয়া যাইব তোমারেও। ওই, ওই, পাখা আমার, পাখা তো ভালা কথা, আমার তো ভিতর লাগে, আমার তোমার তো ঘরর পাখা নিলে তোমার নিব কিনা নি? ওই সে এত চিল্লা চিল্লি না আমার লগে। আও, খাইতায় নি ভাত। ওই। আইও। কারেন্ট তো ঢালার বাচ্চা না খানি। বস, না, না। ও চাচা, বাড়িত আছো নি বা? কে বেটা? চাচা, কারেন্টর বিল লেখাত আইছলাম, মিটার পাইরাম না। ও, তে ও ভাই, গাতো আইও, গাতো চাচা আছি, আইও। আহ, হায় রে আরাম। ও চাচা, পাইরাম না বা, কুনানো তুমি? এ রে বেটা, যাই নি দি গিয়া বাবা দিয়া। আচ্ছা চাচা, আইরাম। ওই আইও, আইও। ও চাচা, মানে কামলা আলটি নাই নি বা চাচা বাড়িত? কিতা কইতাম রে পুত, তোরে যে তুফান আর ঝড়ি দের, কামলা বেটিন তো কয়েকদিন আগে গেছে গি বাড়িত, বুঝছত নি? ও তুফান আর ঝড়ির কারণে ইতা পাতা সাতা জমছে। এ বউ বেটা, ওনে বউ। আচ্ছা, চাচা, তে আমার মিটারটা দেখাই, আমি যাইতাম বাক্কা দূর তো, বুঝছেন? ওই রে বাবা, মিটার তো আমি পানিত লইয়া লামি গেছি বেটা। মিটার দেখতে অইলে পানিত আইতে অইবো। ও চাচা, মিটার লইয়া পানিত লামলায় কিতার লাগি বা চাচা? লামতায় না তে কিতা করতায় রে পুত? ওটা হুনো, ইতা বাদ দেও। ও, গরম লাগছে নি? চাচা, গরম লাগের, তখন আমি যাইতাম গি আছলাম চাচা, মিটার লইয়া লামাতলাম এগিলা কিতালে পানি। গরম লাগছে যেহেতু, আইও চাচা লগে কত সময় রোদটা দিলাই মনে। গোসল করিলে, বেটায় ফিটে ফিটে নি, অন্য অন্য ফিটে ফিটে খাই আইছি, তা তো অন্য একটা ফিটে ফিটে নি। আইরাম চাচা, আইরাম। কোন তুই এই? লইয়া লামি যাও, লইয়া লামি যাও। লইয়া লামি যাও। ও, লামো, লামো। চাচা, গাত পিছলা নি? পিছলা নাই রে বাবা। ও চাচা, আমি লামি যাই। হ্যাঁ। হ্যাঁ, হ্যাঁ, হ্যাঁ। চাচা, চাচা, মিটার কোনানো? মিটার তো পানির তলে যাচ্ছে। দেও, দেও। ও চাচা, ও চাচা। পানিও আমার গেছে রে, হায়, হায়। পানির তলে রে বাপ। পানির তলে রে বাপ। এই, এখানে বিল দিই নাই আমরা। হ্যাঁ? প্রতি মাসে মাসে তো বিল নেস। কারেন্ট নেস কেনে? আনি বেনি। নিতে, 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 নিতে। বুড়া বেটা, হতা। মাই গো মাই। আরে, আরে নিতে। এই নাটক শুধু বিনোদনের জন্য করা হয়েছে, কাউকে উদ্দেশ্য করে করা হয়নি। নাটকের মধ্যে যার সাথে আমরা খারাপ ব্যবহার করেছি, আসলে সে কোনো দোষী নয়। বিদ্যুৎ অফিসের কাছে আমাদের একটা আবদার, এই গরমে অনেক মানুষের অনেক কষ্ট হয়, তাই সময় অসময় বুঝে কারেন্ট নেবেন।